హలో ఫ్రెండ్స్, వెల్కమ్ టు విఎస్సి ట్రెండ్స్. ఈరోజు అయితే 2 ఆర్డర్స్ వచ్చాయండి. చాలా హ్యాపీగా ఉందండి. ఇలా అంటే కస్టమర్స్ ట్రస్ట్ చేసి ఆర్డర్స్ ఇస్తున్నారండి. న్యూగా స్టార్ట్ చేశాను నేను. సో చాలా హ్యాపీగా ఉంది. సో మన దగ్గర అయితే ప్రీమియం క్వాలిటీ అయితే ఉంటాయండి. అండ్ ఈరోజు ఆర్డర్ అయితే లక్ష్మీ కాసుల పేరు అండి విత్ ఇయర్ రింగ్స్. సో ఇంకొకటి వచ్చేసి నార్మల్ కాంబో సెట్ చైన్స్ అండి. సో ఈరోజు యాక్చువల్గా మా ఇంట్లో ఫంక్షన్ ఉండిందండి, మా పాప అన్నప్రసన్న. సో ఇంకా కొరియర్ డెలివరీ బాయ్ వచ్చే వరకు కూడా నేను రెడీ చేయలేదు. ఆ రోజు డెలివరీ బాయ్ వచ్చాక ఫాస్ట్గా రెడీ చేసి పంపిస్తున్నానండి. సో ప్లీజ్ నన్ను సపోర్ట్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్, సో దట్ ఇట్ విల్ రీచ్ ద మోర్ పీపుల్. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. Thank you.